ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ ފޮނުއްވެވި މާތް ނަބިއްޔާޔަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެއީ އެންމެ ކުރީ ޒަމާނުއްސުރެ މިއަދާ ހަމަޔަށް ދިވެހީން ކުރި ދަތުރުގަ ހިނގާދިޔަ ކަންކަން ގެނެސްދިން އެކުވެރިޔާ. ދިވެހީންގެ ސަގާފަތާއި އާދަތަކާއި ތާރީހު މިއަދުގެ ޖީލާ ހަމަޔަށް ނަގުލުކޮށްދިން އެކުވެރިޔާ. ދިވެހީންގެ އެއްބައިވަންތަކަން ދަމަހައްޓާދިނުމުގެ ހިދުމަތްތެރިޔާ. އާދެ، އެއީ އިހުގެ ލިޔުންތައް. މި ލިޔުންތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެތައް މުތެއް ހޮވާލެވިދާނެ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުތްތައް މި މައުޟޫޢަށް. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުތަކީ 1195 ވަނަ އަހަރު ލިޔެވިފައިވާ ދަނބިދޫ ލޯމާފާނު. ގައްޑަނާދިއްތަ މަހާރަދުންގެ ދުވަސްވަރު ލިޔެވިފައިވާ އެ ލޯމާފާނަކީ މިއަދު ދިވެހި ރާއްޖެއިން ފެންނަން ހުރި ދުވަސްވީ ރަސްމީ ލިޔުމެއް. އެ ލިޔުމުގަ ދިވެހީންގެ ޒަމާންވީ ޙަޟާރަތް ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް ފެނޭ. ރަސްކަމުގެ މޫރިތިކަމާއި ކީރިތިކަން އަންގައިދޭ. އަދި ކޮބައިތޯ، ރަސްކަމުގެ ކަންކަން ރޭވިފައިވާ ގޮތާއި، ރަސްކަމުގެ ފަރާތުން ރައްޔިތުންނަށް ކޮށްދީފައިވާ ކަންތައްތަކާއި، ބައެއް ސަގާފަތްތައް މި ލޯމާފާނުން އަޅުގަނޑުމެންނަށް އަންގައިދޭ. އަދި ކޮބައިތޯ، މި ލޯމާފާނުގައިވާ ބަސްކޮށާރުގެ ފުރިހަމަކަމަކީ ވެސް، ބަސްކޮށާރުގެ ފުރިހަމަކަމުގެ ވާހަކަ ދައްކާލަން ޖެހޭ. އެގޮތުން އެ މަހާރަދުން ސިފަކުރައްވާފައި ގޮތުގަ އެއީ ހުސްވުމެއްނެތް ޖަވާހިރެއްގެ ޚަޒާނާއެއްފަދަ ރަސްކަލެއްކަމަށް، އެސްތަކުން ޖަރީވެފައިވާ ތާޖަކުން ޒީނަތްތެރިވެވަޑައިގެންނެވި ރަސްކަލެއްކަމަށް، 10 ދަރިކޮޅުގެ ބާރު ލިބިވަޑައިގެންނެވި އެ ކަލަމިންޖާގެ ބަސްފުޅު ރަންމުކެއްހާ ރީތިކަމަށް. އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުތަކީ 1195 ވަނަ އަހަރު ލިޔެވިފައިވާ ދަނބިދޫ ލޯމާފާނު. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ހުސެން ޞަލާޙުއްދީން އެކުލަވާލައްވާފައިވާ ކީރިތި ރަސޫލާގެ ސީރަތު. އާދެ، މީ ދިވެހި ބަހުން އެކުލަވާލައްވާފައިވާ އެފަދަ ދެވަނައެއްނެތް ތަރުޖަމާއެއް. ބާވުމެއްނެތް އާކަންމަތީ ތާ އަބަދުގެ ސިފަ ލިބެނިވި އަދަބީ މަސައްކަތެއް. ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަމާއި، ބަހުގެ އާދަތަކާއި، ގަވާއިދުތަކުގެ ބަލާޣާތްތެރިކަން ފެންނަ ފުރިހަމަ ލިޔުމެއް. މި ލިޔުމުގައިވޭ، އެ މުދައު އެއްކުޅައީ އަރާމެއްނެތި މަސައްކަތްކޮށްގެން ވަރުބަލިވާހާ، ތަދުބީރުކޮށްގެން އަބުރުދާހާ، މަކަރު ހަދައިގެން ބަނޑުފެޅޭހާ، ސޫދު ކައިގެން ލަގޮނޑިލާ ނާށިދާހާ ދަހިވެގެން. އާދެ، މި ޖުމުލައިން އިބާރާތްކުރުމުގަ ފުރިހަމަވާންޖެހޭ ހުރިހާ ކަމެއް އެބަހުރި. އެއް ޖުމްލަ އަނެއް ޖުމްލަ މައްޗަށް ބިނާވުމާއި، މާނާގެ ފުރިހަމަކަމާއި، ފަންނީ ބަސްކޮށާރު އެކަށޭނެ ގޮތަށް ބޭނުންކޮށްފަ އެބަހުރި. އެހެންކަމުން، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ، ހުސެން ޞަލާޙުއްދީން ތަރުޖަމާކޮށްފައިވާ ކީރިތި ރަސޫލާގެ ސީރަތު. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ، ރިވާޔަތު މޫސާ ވަ ޒުލޭހާ. މިއީ ދިވެހި ބަހުން އެންމެ ފުރަތަމަ ލިޔެވުނު ނާވިލް. އެންމެ ފުރަތަމަ ދިގު ވާހަކަ. މި ވާހަކަ ލިޔުއްވީ އަލް އުސްތާޒް އަޙްމަދު ކާމިލް ދީދީ. އުމުރުފުޅުން އެންމެ 30 އަހަރުގަ ލިޔެވުނު މި ވާހަކަޔަކީ ގަރުނެއް ވެފައިވާ އަޚްލާޤީ ވާހަކައެއް. އެ ވާހަކައިގަ އިހުގެ 20 ވަނަ ގަރުނުގަ އިހުގެ ދިވެހިންގެ އުޅުންތައް ހުރިގޮތް ވަރަށް ރީއްޗަށް ސިފަކޮށްދީފައިވޭ. އަދި ހަމަ އެއާއެކު އަންހެނުން ހެދުން އަޅާ އުޅުނު ގޮތާ، ކައިވެނި ހަފްލާތައް ކުރިއަށްދިޔަ ގޮތާ، މެހުމާނުން ގެޔަށް އަންނައިރު ރައްޔިތުން އަމަލުކުރެއްވި ގޮތްވެސް މި ލިޔުމުގަ ހުށަހަޅުއްވާފައިވޭ. އާދެ، މިކަމުން ދައްކައިދެނީ ދިވެހި ބަހުގެ، ދިވެހީންގެ ސަގާފަތާއި އާދަތައް. އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ރިވާޔަތު މޫސާ ވަ ޒުލޭހާ. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ، ބަހުގެ އަދީބް ޢަބްދުﷲ ޞާދިޤް ލިޔުއްވާފައިވާ ދޮންހިޔަލާއި އަލިފުޅު. ވާހަކައެއްގަ ހުންނަންޖެހޭ ސިފަތައް ފުރިހަމަވެފައިވާ މި ވާހަކަ މުތަކަށްވަނީ އިހުގެ ޚިޔާލުތައް މި ޒަމާނަށް، މި ޒަމާނުގެ ބަސްކޮށާރުން ގެނެސްދީފައިވާތީ. ސޯދުބޭގެ މި ވާހަކަ، މި މަސައްކަތުގަ އިހުގަ ކިޔާ އުޅުނު ބުރުނީ ކަމަނާގެ ރާވަރުވޭ. މި ވާހަކައިގަ އަޅުގަނޑުމެންނަށް ސަގާފަތްތަކުން ސަގާފީ ނަންތައް އެބަ ބުނެދޭ. ތަފާތު ވާހަކަތައް ކިޔާދޭ. އެ ވާހަކައިގަ ދޮންހިޔަލައަށް އެންމެ ފުރަތަމަ އުޑު ފެނުނު ދުވަހު ބުނެފައިވޭ. އެ ފެނުނީ ރީތި ހިތިފަތު ބުމަޔާ ގިޔުޅު އަތުކުރިޔާ އިނގިލިތަކުގަ ހުރި ތުނިޔަ ނިޔަފައްޗެއް. އާދެ، މި ސިފަކުރައްވާފަ ގޮތަށް ބައްލަވާ. އަދި ހަމަ މިއާއެކު އަލިފުޅު މަގުމަތިން ހިނގާފާ ދާއިރު ދުވަނީ ލާދަނާ ބޮކަރުވަހެއް، ކުކުމާއި މާވަހަރެއް. މިއިން ދައްކުވައިދެނީ ދިވެހި ބަހުގެ ބަސްކޮށާރުގެ ފުދުންތެރިކަމެއް ނޫންތޯ؟ އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ދޮންހިޔަލާއި އަލިފުޅު. އާދެ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ޢުމަރު ޢީސާ ލިޔުއްވާފައިވާ ދީނީ ލިޔުމެއް. ދެރަކަމަކީ މި ސުރުޚީގެ ދަށުން އަންނަނީ ބުނެފައިވަނީ އެންމެ ދެރަކަމަކީ ދޮގުހެދުން ކަމަށް. މި ވާހަކައިގަ ބުނެފައިވޭ، ރަތުނުގެ އަގުގަ ރަތުލޯ ވިއްކަން ހިންމަތްކުރީމޭ. މިއިން އަޅުގަނޑުމެންނަށް އެތައް ވާހަކަތަކެއް ކިޔާދޭ. އަޅުގަނޑުމެންނަށް މި ޖުމްލައިން އެތައް ވަރުގަދަ މެސެޖްތަކެއް ވެސް ލިއްބައިދޭ. އެހެންކަމުން އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުތަކީ ޢުމަރު ޢީސާ ލިޔުއްވާފައިވާ ދީނީ ލިޔުމެއް ކަމަށްވާ ދެރަކަމަކީ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެތައް މުތްތަކެއް ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ 1195 ވަނަ އަހަރު ލިޔެވިފައިވާ ދަނބިދޫ ލޯމާފާނާއި ޙުސައިން ޞަލާޙުއްދީން ތަރުޖަމާކޮށްފައިވާ ކީރިތި ރަސޫލާގެ ސީރަތު ހިމެނޭ. އަދި ހަމަ މިއާއެކު އަލްއުސްތާޛް އަޙްމަދު ކާމިލް ދީދީ ލިޔުއްވާފައިވާ ރިވާޔަތު މޫސާ ވަ ޒުލޭހާޔާ ޢަބްދުﷲ ޞާދިޤް ލިޔުއްވާފައިވާ ދޮންހިޔަލާއި އަލިފުޅު ހިމެނޭ. އަދި ހަމަ މިއާއެކު ޢުމަރު ޢީސާ ލިޔުއްވާފައިވާ ދީނީ ލިޔުމެއް ކަމަށްވާ ދެރަކަމަކީ ވެސް ހިމެނޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މި ލިޔުންތައް ކުރިއަށް އޮތް ޖީލްތަކަށް ނަގުލުކޮށްދިނުމަށް ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ، ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.